హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారండి అందరూ? ఈరోజు వీడియోలో మనము ఈ మిషన్ యొక్క క్లీనింగ్ మరియు ఆయిలింగ్ అనేది ఏ విధంగా వేయాలో తెలుసుకుందాము. చాలామంది కామెంట్స్లో అడుగుతున్నారనమాట, ఈ మిషన్కి ఆయిల్ అనేది ఏ విధంగా వేస్తారని చెప్పేసి. అయితే ఈరోజు వీడియోలో క్లీనింగ్ మరియు ఆయిలింగ్ అనేది ఏ విధంగా చేయాలో తెలుసుకుందాము. ముందుగా మనం క్లీనింగ్ చేసే ముందు ఆల్రెడీ మనకి మిషన్కి దారప్రీల్ అనేది ఉంది కదా, ఈ దారప్రీల్ భాగాన్ని అదేవిధంగా ఈ బాబిన్లో ఉన్న కూడా ఈ దారాన్ని తీసేసుకోవాలి. ఇక్కడ ఏంటంటే మనం ఆయిల్ వేసేటప్పుడు కొంచెం థ్రెడ్ పైన కూడా పడుతుంది కాబట్టి మనకి ఆల్రెడీ ఈ మిషన్కి ఉన్న థ్రెడ్ భాగాన్ని తీసేసుకోవాలన్నమాట. సేమ్ ఇదే విధంగా మనకి బాబిన్లో కూడా థ్రెడ్ అనేది ఉంటుంది కదా, ఈ థ్రెడ్ భాగాన్ని తీసేసుకోవాలి. ఇలా ఈ విధంగా థ్రెడ్ని తీసేసుకున్న తర్వాత ఒక వేస్ట్ క్లాత్ని తీసుకోవాలి. అది కాటన్ క్లాత్ అయి ఉండాలన్నమాట. ఇలా కాటన్ క్లాత్ భాగాన్ని తీసుకొని మనకి పై భాగాన ఈ విధంగా క్లీనింగ్ అనేది చేసుకోవాలి. అయితే మనం ఎప్పుడు కానీ మనము స్టిచ్చింగ్ అనేది చేసిన తర్వాత దీనిపైన ఒక క్లాత్ అనేది కప్పుకోవాలి. లేదా మనకి మిషన్తో పాటు మనకు ఒక కవర్ అనేది కూడా వస్తుంది. ఆ కవర్ భాగాన్ని దీనికి ఎప్పుడు ఇలా సీల్ చేసుకొని ఉంచుకోవాలన్నమాట. అంటే మనం స్టిచ్చింగ్ చేసుకున్న తర్వాత అలా చేయడం వల్ల మనకి ఏంటంటే డస్ట్ అనేది ఎక్కువగా పట్టదు. మనం మామూలుగా స్టిచ్చింగ్ చేసే టైంలో డస్ట్ అనేది పడుతుంది కాబట్టి ఈ విధంగా క్లీన్ అనేది చేసుకోవాలి. ఈ విధంగా ఇలా పై భాగాన క్లీన్ చేసుకున్న తర్వాత ఇప్పుడు కింది భాగాన అంటే ఈ బాబిన్ పెట్టే ప్లేస్ ఉంటుంది కదా, ఈ భాగం దగ్గర క్లీన్ అనేది చేసుకోవాలి. ఇక్కడ చూడండి, మనం మిషన్ కొన్నప్పుడు మనకి మిషన్తో పాటు ఈ చిన్న బ్రష్ అనేది వస్తుందన్నమాట. ఇక మీకు చూపిస్తున్న చూడండి, ఈ బ్రష్తో ఈ విధంగా క్లీన్ అనేది చేసుకోవాలి. ఇక్కడ చూడండి, కొంచెం చిన్న చిన్న ప్లేసెస్ ఉన్నాయి కదా, ఈ ప్లేస్ భాగంలో ఇలా క్లీన్ అనేది చేసుకోవాలి. ఒకవేళ కొంచెం ఈ బ్రష్తో క్లీన్ చేయలేకపోయినట్లయితే మనం మామూలుగా ఫింగర్తో కొంచెం ఈ కాటన్ క్లాత్ను కూడా ఫోల్డ్ చేసుకొని కూడా క్లీన్ అనేది చేసుకోవచ్చు. ఇక్కడ చూడండి, మీకు ఈ విధంగా కూడా చూపిస్తున్నాను. మామూలుగా ఒక ఫింగర్కి ఇలా క్లాత్ను ఫోల్డ్ చేసుకొని ఇలా లోపల భాగాన పెట్టేసుకొని మొత్తము క్లీన్ అనేది చేసుకోవాలి. ఈ విధంగా ఇలా ఈ మిషన్ యొక్క పై భాగాన మరియు ఇలా లోపలి భాగాన క్లీన్ అనేది చేసుకోవాలి. ఇలా ఈ విధంగా క్లీన్ అనేది చేసుకున్న తర్వాత ఇప్పుడు ఇక్కడ చూడండి, ఇక్కడ మనకి ఈ ఫూట్ భాగం ఉంది కదా, ఈ పై భాగాన ఈ ఫూట్ భాగాన్ని తీసేసుకోవాలి. ఇక్కడ మనకి ఇక్కడ ఫూట్ లిఫ్టర్ ఉంటుంది కదా, ఈ ఫూట్ లిఫ్టర్ని ఈ విధంగా అనుకుంటే మనకి ఇలా ఈ ఫూట్ అనేది వస్తుందన్నమాట. ఇలా ఈ విధంగా తీసుకున్న తర్వాత ఇక్కడ చూడండి, ఇది వచ్చేసి ఫ్రేమ్ భాగం అనమాట. ఇప్పుడు ఫ్రేమ్ భాగాన్ని తీసేయాలి. ఈ ఫ్రేమ్ తీసేయడానికి అంటే మన స్క్రూని లూజ్ చేయడానికి మనకి ఇలా చిన్నపాటి స్క్రూ డ్రైవర్ వస్తుంది. ఇది కూడా మనకి మిషన్తో పాటే వస్తుంది. ఇప్పుడు ఈ స్క్రూ భాగాన్ని మనం లూజ్ చేసుకొని ఈ ఫ్రేమ్ భాగాన్ని తీసేయాలి. ఇక్కడ చూడండి, స్క్రూస్ అనేవి మనము ఆపోజిట్ డైరెక్షన్లో తిప్పుకోవాలి, అంటే యాంటీ క్లాక్ వైజ్ అనమాట. అలా తిప్పడం వల్ల మనకి స్క్రూ అనేవి లూజ్ అవుతాయి. ఇలా స్క్రూ భాగాన్ని లూజ్ చేసుకొని ఫ్రేమ్ భాగాన్ని తీసేసుకోవాలి. ఇక్కడ కొంచెం నిదానంగా స్క్రూస్ని తిప్పండి, ఎందుకంటే స్క్రూస్ అనేవి చాలా చిన్నగా ఉంటాయి. ఇలా కొంచెం ఆపోజిట్ డైరెక్షన్లో తిప్పుకొని స్క్రూ భాగాన్ని లూజ్ అనేది చేసుకోవాలి. సేమ్ ఇదే విధంగా మనకి రెండో స్క్రూ ఉంది కదా, దీన్ని కూడా ఈ విధంగా లూజ్ అనేది చేసుకోవాలి. ఇలా స్క్రూని తీసేసిన తర్వాత ఇప్పుడు ఇలా ఫ్రేమ్ భాగాన్ని తీయాలి. ఇక్కడ చూడడానికి ఫ్రేమ్ భాగాన్ని తీసేసిన తర్వాత మనకి డస్ట్ అనేది ఎంత ఉంటుందో ఇక్కడ చూడండి ఒకసారి. ఇక్కడ చూసారా మనకి డస్ట్ అనేది ఎంత ఉందో. ఇదంతా మరి డస్ట్ అనేది ఎలా వచ్చింది అంటే మనం కుట్టిన క్లాత్ వల్లే వస్తుందండి. ఇక్కడ చూడండి, ఇక్కడ మీకు జూమ్లో చూపిస్తున్నాను. ఇక్కడ ఏంటి కొంచెం మనకి రెడ్ కలర్ థ్రెడ్ ఉంది, తర్వాత కొంచెం డస్ట్ అంటే కొంచెం బూజులాగా కూడా ఉందన్నమాట. అంటే ఇంత డస్ట్ అనేది మనకి ఎలా ఫామ్ అవుతుందంటే మనం కుట్టిన క్లాత్లో మనకి దారపోగులు ఉంటాయి కదా, ఆ దారపోగులు చిక్కుకోవడం వల్ల ఇలా డస్ట్ అనేది ఫామ్ అవుతుందన్నమాట, ఇలా ఫూట్ కింద. ఇప్పుడు ఈ డస్ట్ భాగాన్ని మనము క్లీన్ అనేది చేసుకోవాలి. అయితే డస్ట్ని క్లీన్ అనేది చేసుకోకపోవడం వల్ల ఏమవుతుందంటే మిషన్ అనేది ఫ్రీగా మూవ్ అవ్వదన్నమాట. ఇక్కడ చూడండి, దారాన్ని ఇలా ఈ విధంగా చిన్నపాటి బ్రష్తో ఈ విధంగా క్లీన్ అనేది చేసుకోవాలి. ఇలా క్లీనింగ్ అనేది మనం డైలీ చేసుకోవాల్సిన అవసరం ఏమీ లేదు. మనం వీక్లీ ఒకసారి కానీ లేదా 10 డేస్కి ఒకసారి కానీ క్లీనింగ్ అనేది చేసుకుంటే సరిపోతుంది. ఇలా చేసుకోవడం వల్ల మనకి మిషన్ ఏంటంటే కండిషన్లో ఉంటుందన్నమాట. ఇలా ఈ విధంగా కొంచెం నిదానంగా ఈ డస్ట్ని క్లీన్ అనేది చేసుకోవాలి. ఇక్కడ మనం ఫుడ్ పెట్టే ప్లేస్ అనేది ఉంది కదా, ఇక్కడ మాత్రం కొంచెం మీరు స్క్రూ డ్రైవర్లు కానీ టెస్టర్లు కానీ పెట్టొద్దు. పెట్టడం వల్ల ఏమవుతుందంటే కొంచెం మీకు ఇక్కడ ఈ మిషన్ భాగం అనేది దెబ్బతింటుంది. కాబట్టి ఇలా కొంచెం ఇలా బ్రష్తో లేదా వీలైతే క్లాత్తో ఇలా ఈ విధంగా క్లీన్ అనేది చేసుకోవాలి. మీలో ఎవరైనా కొత్తగా మిషన్ తీసుకున్న వాళ్ళు ఎవరైనా ఉంటే కనుక కొంచెం జాగ్రత్తగా చూసుకొని 1-2 సార్లు ఇలా ఈ విధంగా క్లీనింగ్ అనేది చేసుకోవాలి. సేమ్ ఇదే మెకానిజము ఇలా సింగర్ మిషన్కే కాకుండా ఉషా మిషన్కి, అదేవిధంగా బ్రదర్ మిషన్ కూడా ఇదే మెకానిజం ఉంటుంది. సేమ్ ఇదే ప్రాసెస్లో ఇలా 5 భాగాన ఫ్రేమ్ని తీసేసుకొని ఇలా క్లీనింగ్ అనేది చేసుకోవాలన్నమాట. ఇలా నిదానంగా క్లీనింగ్ అనేది చేసుకోవాలి.
ఇలా ఈ విధంగా క్లీనింగ్ అనేది చేసుకున్న తర్వాత ఇప్పుడు ఏంటంటే దీనికి ఆయిల్ అనేది వేసుకోవాలన్నమాట. అయితే ఆయిల్ అనేది ఏ విధంగా వేసుకోవాలి అంటే మనం ఈ పై భాగాన వేసుకోవాలి ఆయిల్ అనేది. అయితే ఇక్కడ ఆయిల్ అనేది మనకి ఇక్కడ సపరేట్గా దొరుకుతుంది. అంటే మనకి మిషన్ మెటీరియల్ దొరికే షాప్లో కానీ లేదా కంగన హాల్స్లో కూడా మనకి ఇక్కడ మిషన్ అనేది దొరుకుతుంది. ఇది వచ్చేసి మల్టీపర్పస్ ఆయిల్ అనమాట. అంటే మనకి మిషన్కి యూస్ చేసే ఆయిల్. అంతేగాని మన ఇలా కుకింగ్ ఆయిల్ కానీ లేదా కోకోనట్ ఆయిల్ కానీ వాడొద్దు. సపరేట్గా మిషన్కి సపరేట్గా ఒక ఆయిల్ అనేది ఉంటుంది. ఆయిల్ని తీసుకొని ఈ విధంగా పై భాగాన వేసుకోవాలి. ఇలా ఈ ఫూట్ ప్లేస్లో సైడ్ భాగాన ఈ విధంగా వేసుకోవాలి. ఇలా వేసుకోవడం వల్ల ఏమవుతుందంటే కొంచెం ఈ మెకానిజం అనేది ఫ్రీ అవుతుందన్నమాట. ఇలా ఈ విధంగా ఇలా పై భాగాన క్లీన్ అనేది చేసుకున్న తర్వాత ఇప్పుడు మనం కింది భాగానికి వెళ్ళాలి. ఇక్కడ బాబిన్ భాగం ఉంది కదా, ఇప్పుడు దీన్ని ఫ్రీ చేసుకోవాలి. ఇక్కడ కొంచెం జాగ్రత్తగా గమనించండి. ఇక్కడ మనకి బ్లాక్ కలర్లో ఉన్నాయి కదా, ఇవి క్లిప్స్ అన్నమాట. ఈ క్లిప్స్ ఏంటంటే మన సైడ్ భాగానికి తిప్పితే ఈ మనకి ఇక్కడ ఏంటి లోపలి మిషన్ అనేది ఫ్రీ అవుతుంది. ఇక్కడ చూడండి, కొంచెం జాగ్రత్తగా గమనించండి. ఈ క్లిప్స్ అనేవి ఇలా ఇటువైపు తిప్పుకోవాలి. సేమ్ ఇదే విధంగా రెండో వైపున కూడా తిప్పుకోవాలి. తిప్పుకోవడంలో మనకి మధ్యలో ఉన్న ఈ రింగ్ భాగము, తర్వాత షటిల్ బాక్స్ అంటే మన బాబిన్ పెట్టే బాక్స్ ఉంటుంది కదా, ఈ బాబిన్ బాక్స్ కూడా మనకి ఫ్రీగా వస్తాయి అన్నమాట. ఇలా ఈ విధంగా వస్తుంది. అయితే ఒక్కొక్కసారి మనకి ఈ రింగ్ భాగంలో తర్వాత ఈ షటిల్ బాక్స్లో మనకి దారపోగులని చిక్కుకుంటాయి. ఇలా చిక్కుకున్న దారపోగుల్ని క్లీన్ అయినా చేసుకోవాలి. ఇక్కడ మనకి నీట్గానే ఉంది. కొంచెం ఈ పైన ఉన్న డస్ట్ భాగాన్ని క్లీన్ అయినా చేస్తున్నాను. ఒకవేళ ఇందులో కూడా దారపోగులు ఏమైనా చిక్కుకున్నట్లయితే వాటిని కూడా క్లీన్ అయినా చేసుకోవాలి. ఇక్కడ చూడండి, ఇలా డస్ట్ భాగాన్ని మొత్తం క్లీన్ చేసుకోవాలి. అయితే మీరు ఈ రింగు భాగము షటిల్ బాక్స్ తీసేటప్పుడు ఏ డైరెక్షన్లో ఉందో చూసుకొని తీసుకోవాలన్నమాట. అంటే మళ్ళీ మనకు పెట్టేటప్పుడు తెలియడానికి. ఇలా ఈ విధంగా తీసిన తర్వాత ఇక్కడ చూడండి, మనకు లోపల ఇలా దారపో కనబడుతుంది. ఇలా ఈ విధంగా క్లీన్ అయినా చేసుకోవాలి. ఇక్కడ చూడండి, మనకి దారం అనేది కనిపిస్తుంది అనమాట. అంటే ఇవన్నీ మనకు కుట్టిన అంటే క్లాత్ యొక్క దారాలు ఉంటాయి కదా, ఇవన్నమాట. అదేవిధంగా లోపల డస్ట్ కూడా ఇక్కడ ఫామ్ అయింది చూడండి. ఇలా డస్ట్ భాగాన్ని కూడా క్లీన్ అయినా చేసుకోవాలి. అంటే మనకి ఇక్కడ చిన్నపాటి బూజు కూడా ఫామ్ అయింది, దాన్ని కూడా క్లీన్ అయినా చేసుకోవాలి. ఇలా నిదానంగా ఈ విధంగా క్లీన్ చేసుకోవాలి. ఒకవేళ మీరు ఫస్ట్ టైం అయితే కనుక 1-2 సార్లు చూసుకొని ఏ డైరెక్షన్లో ఉందో చూసుకొని తీసుకోవాలన్నమాట. అంటే మళ్ళీ మనకి పెట్టేటప్పుడు కొంచెం ఫ్రీగా మనకి మళ్ళీ అర్థమవుతుంది. అంటే పెట్టేటప్పుడు ఒకవేళ మాకు కొంచెం తీయడం కష్టమవుతుంది అంటే కనుక ఇలా 1-2 సార్లు ఈ వీడియోని చూసి మీరు ఒకసారి ప్రాక్టీస్ అనేది చేయండి. ఇలా ఈ విధంగా క్లీన్ చేసుకున్న తర్వాత ఇప్పుడు ఈ భాగంలో మనం ఆయిల్ అనేది వేసుకోవాలి. ఇక్కడ చూడండి, ఇక్కడ బాబిన్ పెట్టే బాక్స్ అంటే షటిల్ బాక్స్ అంటారు కదా, షటిల్ బాక్స్ దగ్గర తర్వాత ఫోటో దగ్గర ఈ చుట్టూ రింగు భాగం దగ్గర ఆయిల్ వేసుకొని ఒకసారి వీల్ భాగాన్ని తిప్పాలన్నమాట. అంటే ఇలా వీల్ భాగాన్ని తిప్పడం వల్ల ఏమవుతుందంటే మనకి ఇక్కడ ఆయిల్ అనేది స్ప్రెడ్ అవుతుంది. టోటల్ ఈ స్పేస్ మొత్తము స్ప్రెడ్ అవుతుంది ఆయిల్ అనేది. ఇక్కడ చూడండి, మళ్ళీ ఆయిల్ అనేది వేస్తున్నాను. ఇలా 1-2 సార్లు ఆయిల్ వేసుకొని ఇలా వీల్ భాగాన్ని తిప్పడం వల్ల మనకి మొత్తం ఆయిల్ అనేది స్ప్రెడ్ అవుతుంది. ఇలా ఆయిల్ అనేది వేసుకున్న తర్వాత ఇప్పుడు దీన్ని ఇన్సర్ట్ అనేది చేయాలి. ఇక్కడ కొంచెం జాగ్రత్తగా గమనించండి. మనకి ఈ భాగం అనేది కింది వైపు రావాలన్నమాట. అయితే ఇక్కడ చూడండి, ఇది వచ్చేసి ఒక హాఫ్ సర్కిల్ కదా, మనకి లోపల కూడా ఒక హాఫ్ సర్కిల్ ఉంది. అంటే ఇది మొత్తం సర్కిల్ లాగా ఫామ్ కావాలి. ఇక్కడ చూడండి, ఇది వచ్చేసి సైడ్ భాగాన ఉండే విధంగా చూసుకోవాలి. చూసుకొని మనం పెట్టిన భాగం అనేది ఇలా కింది వైపుకు వచ్చే విధంగా చూసుకోవాలన్నమాట. ఇలా ఈ విధంగా ఇన్సర్ట్ అనేది చేసుకోవాలి. ఇలా చేసుకున్న తర్వాత ఈ రింగు భాగం ఉంది చూసారా, ఈ పైన ఇది వచ్చేసి మనకి పై వైపున రావాలన్నమాట. ఇలా పై వైపున వచ్చే విధంగా చూసుకోవాలి. అయితే ఇక్కడ మీరు ఒకటి గమనించండి, మనకి సైడ్ భాగాలు ఉన్నాయి చూసారా, ఇక మీకు చూపిస్తున్నాను చూడండి. మళ్ళీ ఇది మనకి పై వైపున రావాలి. ఈ సైడ్ భాగాలు ఉన్నాయి కదా, ఇవి మనకి ఏంటంటే ఈ క్లిప్ భాగాలు ఉన్నాయి కదా, ఈ క్లిప్ భాగాలు అనేవి ఇందులోకి ఇన్సర్ట్ అనేవి కావాలి. ఇక్కడ చూడండి, ఈ క్లిప్ భాగాలు ఇక్కడ మనకి ఫిక్స్ అవ్వాలన్నమాట. ఈ భాగంలో మనకి ఫిక్స్ అనేది కావాలి. ఇలా కరెక్ట్గా చూసుకొని ఈ క్లిప్ భాగాలు ఇలా ఫిక్స్ అయ్యే విధంగా మళ్ళీ ఇటువైపుకి తిప్పుకోవాలన్నమాట. వీటిని ఇలా తిప్పుకోవడం వల్ల మనకి ఇప్పుడు షటిల్ బాక్స్ అనేది ఫిక్స్ అయిపోతుంది. ఇలా ఈ విధంగా ఇన్సర్ట్ అనేది చేసుకున్న తర్వాత ఇక్కడ చూడండి, ఇక్కడ మనకి పై భాగాన ఫ్రేమ్ అనేది పెట్టుకోవాలి. ఇక్కడ ఒకసారి ఫ్రేమ్ భాగాన్ని ఇలా క్లీన్ అనేది చేస్తున్నాను. ఇలా క్లీన్ చేసుకున్న తర్వాత ఇవి పై భాగాన ఫ్రేమ్ అనేది సెట్ చేసుకోవాలి. అయితే ఫ్రేమ్ భాగాన్ని సెట్ చేసేటప్పుడు ఒకసారి డైరెక్షన్ చూసుకోండి, అంటే ఎటువైపు ఉండాలని చెప్పేసి. ఇక్కడ ఏంటి మనకి ఇక్కడ ఫూట్ భాగం వచ్చే విధంగా ఈ విధంగా చూసుకోవాలన్నమాట. మీరు ఇలా చూసుకున్నట్లయితే కరెక్ట్ కాదండి. అంటే స్క్రూ భాగం బట్టి చూసుకున్నట్లయితే ఇలా కాకుండా ఇలా ఫూట్ భాగం దగ్గర ఇలా వచ్చే విధంగా చూసుకోవాలి. చూసుకొని ఇలా ఫ్రేమ్ భాగాన్ని సెట్ చేసుకొని స్క్రూ భాగాన్ని మనం టైట్ అనేది చేసుకోవాలి. మనం ఇంతమంది తీసిన స్క్రూలు ఉన్నాయి కదా, దాన్ని పెట్టేసి మనం ఫిట్ చేసుకోవాలి. ఇక్కడ మీకు జూమ్లో చూపిస్తున్నాను చూడండి. ఇలా ఫ్రేమ్ భాగాన్ని సెట్ చేసుకొని ఇప్పుడు తీసిన స్క్రూ భాగాన్ని ఈ విధంగా సెట్ చేసుకోవాలి. ఇక్కడ కొంచెం నా చెయ్యి మీకు కెమెరా కట్ వస్తుంది. ఇప్పుడు మనం ఇంతమంది యాంటీ క్లాక్ వైజ్లో తిప్పాం కదా, ఇప్పుడు క్లాక్ వైజ్లో తిప్పాలన్నమాట.
ఇలా తిప్పేసుకుని తర్వాత చిన్నపాటి స్క్రూ డ్రైవర్తో దీన్ని టైట్ చేసుకుంటే సరిపోతుంది. ఇలా ఈ విధంగా టైట్ చేసుకోవాలి. సేమ్ ఇదే విధంగా రెండో స్క్రూ భాగాన్ని కూడా పెట్టుకోవాలి. పెట్టుకున్న తర్వాత మనం ఫూట్ భాగాన్ని తీసేసాం కదా, ఇప్పుడు ఆ ఫూట్ భాగానికి ఫిట్ చేస్తున్నాను. ఇలా ఫూట్ లిఫ్ట్ అనేది పైకి అనుకొని ఇలా కరెక్ట్గా సెట్ చేసుకొని మళ్ళీ ఫూట్ లిఫ్ట్ అనేది పైకి అంటే మనకి ఇలా ఫూట్ అనేది సెట్ అయిపోతుంది. అయితే చాలామంది కామెంట్స్లో ఏమని అడుగుతున్నారంటే ఈ నీడిల్ భాగాన్ని ఏ విధంగా ఫిట్ చేసుకోవాలని చెప్పేసి అడుగుతున్నారనమాట. ఇక్కడ చూడండి, ఈ నీడిల్ భాగం పెట్టే స్క్రూ భాగం ఉంది కదా, దీన్ని ఆపోజిట్ డైరెక్షన్ తిప్పుకొని ఈ నీడిల్ భాగాన్ని తీసేస్తున్నాను. ఇక్కడ చూడండి. అయితే ఇక్కడ నీడిల్ భాగంలో మనకి ఇక్కడ ఏంటంటే ఒకవైపు ఫ్లాట్గా ఉంటుంది, ఒకవైపు రౌండ్గా ఉంటుంది. ఇక్కడ కొంచెం జాగ్రత్తగా గమనించండి. ఒకవైపు ఫ్లాట్గా ఉంది, ఒకవైపు రౌండ్గా ఉందన్నమాట. అయితే మనం ఇన్సర్ట్ చేసేటప్పుడు ఈ ఫ్లాట్గా ఉన్న భాగము లోపల వైపుకు ఉండే విధంగా చూసుకోవాలి. ఇక్కడ చూడండి, ఇలా ఫ్లాట్గా ఉన్న భాగాన్ని ఇలా ఈ విధంగా లోపల వైపు ఈ విధంగా పెట్టుకొని ఇలా స్క్రూ భాగాన్ని టైట్ అనేది చేసుకోవాలి. ఇక్కడ ఈ నీడిల్ నెంబర్ వచ్చేసి 14 అండి, 14 నెంబరు. ఇలా ఈ విధంగా ఫ్లాట్గా ఉన్న భాగాన్ని లోపల వైపు ఇన్సర్ట్ చేసుకొని ఇలా స్క్రూ భాగాన్ని టైట్ అనేది చేసుకోవాలి. ఈ విధంగా నీడిల్ అనేది మార్చుకోవాలన్నమాట. తర్వాత ఇప్పుడు మనకి బాబిన్ ఉంది కదా, ఈ బాబిన్ కూడా పెట్టేసుకోవాలి. కొంచెం ఒక్కొక్కసారి మనకి దారం అనేది తీసేస్తాం కదా చూడండి, అంటే ఈ బాబిన్లో మన థ్రెడ్ తీసే భాగం ఉంటుంది చూసారా, ఇక్కడ ఈ భాగం దగ్గర కూడా ఒక్కొక్కసారి చిన్న చిన్న దారం పోగులను చిక్కుకుంటాయి. అలా చిక్కుకోవడం వల్ల కూడా మనకి ఏంటంటే మిషన్ అనేది ఫ్రీగా మూవ్ కావాలన్నమాట. అలా ఒకవేళ దార పోగులు ఉన్నట్లయితే దాన్ని ఫ్రీ చేసుకొని ఇలా ఈ విధంగా బాబిన్ పెట్టేసుకోవాలి. తర్వాత మనకి బాక్స్ అనేది వస్తుంది కదా, ఇప్పుడు ఈ బాక్స్ భాగాన్ని ఫిట్ చేసుకోవాలన్నమాట. ఈ విధంగా మిషన్ యొక్క క్లీనింగ్ మరియు ఆయిలింగ్ అనేది చేసుకోవాలి. ఇలా ఆయిలింగ్ అనేది మనము డైలీ మామూలుగా పైనుంచి వేస్తే సరిపోతుంది. కొంచెం డీప్ క్లీనింగ్ అనేది మాత్రము వారానికి ఒకసారి లేదా 10 రోజులకు ఒకసారి చేసుకోవాలి. ఇలా చేసుకోవడం వల్ల మనకి మిషన్ అనేది ఎప్పుడూ కండిషన్లోనే ఉంటుందన్నమాట. మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.